สาวติ๊กเจออีกแล้วครับ ป๊าด สุดยอดพี่น้องจ๋า หมู่ใหญ่ หมู่ใหญ่ หมู่นี้ก็ได้ ดักหน้าสาวติ๊กเลย ป๊าด โอเคค่ะ ป๊าด ขายาวๆ หมู่ใหญ่ ๆ ป๊าด หมู่เพิ่นดันดินขึ้นนี่นะ ดินขึ้นมาเต็มเลย หมู่บักใหญ่ หมู่เดียวนี่บ่ ต้องหาเบิ่งอีกเนาะ จ้า ป๊าด พี่น้อง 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 มันจักดอกหมู่นี่ เต็มตะกร้าคัก ๆ งามขนาดเลยพี่น้องนี่ อ๋อ สวัสดีครับ พบกับผมบ่าวเคน สาวติ๊ก อีสานพ่อกะเทินครับ สวัสดีจ้ะพี่น้อง สวัสดีเช้าวันศุกร์ วันศุกร์ที่สดใส พากันเข้ามาหาเห็ดพี่น้อง เห็ดเผิ้ง สาวติ๊กเก็บได้สองสามดอกแล้วก่อนหน้า เห็ดเผิ้งข้าว เป็นหมู่เลย สามดอก ฝนตกเมื่อวานเมื่อคืน ทางนี้แห้งๆ เนาะ แม่น เปียกหมดเลย แต่อยู่ห้องเฮาค่ะ บ่แห้ง บ่แห้ง พอแต่ดินลาย เห็ดน้ำหมาก ตอนที่เฮาพาพี่น้องกินปิ้งเห็ดหั่นเนาะ หึมๆ มาบ่แห้ง มันตกทางพี้แหละ สาวติ๊กว่า ฝนแห้งหั่นนะ พากันเลย สำรวจ ออกมาหาเห็ดลองเบิ่ง สิหมานบ่หมานพี่น้อง มาลุ้นกัน เห็ดน้ำหมาก เลาะเก็บมาเรื่อยๆ โอ้ย แมงอี แมงอีก็ฮ้องขนาดดังๆ พี่น้อง เห็ดน้ำหมาก มันคือสิเข้า เสียงคือสิเข้ากล้องเฮาขนาดเนาะ เสียงเพิ่นดังคัก แถวนี้มันเคย เห็ดเผิ้ง เห็ดเผิ้ง แม่เห็นแต่ไกล โอ้ โอ้ มื้อนี้เห็นแต่เห็ดเผิ้งเด้ เห็ดเผิ้ง โอ้ย ดอกน้อยๆ เห็นบ่คิม เห็ดเผิ้งข้าว นี่ดิ อิชุบ เห็ดเผิ้งข้าวดอกน้อยๆ นี่ ดีแซ่บเลย เห็ดหยังขาวๆ อยู่พี้ โอ้ เห็ดปวกบ่เคน เห็ดโพน เห็ดปวก ปวกตาบบ่ ปวกตาบ ปวกตาบ นั่น ปวกตาบออกแล้วบ่เคน ปวกตาบแบบนี้ ปวกตาบ ดอกเดียว มีหมู่นะบ่ ปวกตาบแบบนี้ ดอกบักใหญ่ ดิ นี่ดอกยังแข็งอยู่ ได้เก็บแล้วเห็ดปวกตาบ หอมมาก นี่ดอกหมู่ มีหมู่เนาะ ไป ลองสำรวจเบิ่งข้างในเผื่อเจอ สาวติ๊กว่าเจอเห็ดเผิ้งข้าว บ่าวเคนก็ได้กำนึง อ๋อ สองดอก เห็ดเผิ้งข้าวได้หลายเลยเด้นี่ นี่ดอกน้อยๆ ก็ยัง นี่ดิ เห็ดเผิ้งข้าว แซ่บเด้อ เป็นช่อเลยเนาะ โอ้ย โรยแล้ว โรยเลย เป็นเสื้อ พี่ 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 อยากได้ดอกแบบนี้ ตะมุตะมิ เด็ก ก็โรยบ่นี่ โรยแล้วบ่แบบนี้ ยัง ยังสวยอยู่เลย เลาะหา พี่น้องผู้ ติ๊กเจอเห็ดละโงกขาวข้างในพี่น้อง เข้าไปเบิ่งก่อน ป๊าด ใหญ่ขนาด ใหญ่จนรับน้ำหนักเจ้าของบ่ได้ เอ้า เอ้า เครือ โอ้ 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 เครือเด้อ ป๊าด ป๊าด ใหญ่จนล้ม นอนครึ่งดื่นอยู่แท้ ป๊าด ขอป๊าดก่อน นี่ดอกเดียวนี่ติ ขึ้นเลย พุ่นนะ ป๊า ด ป๊าด พี่น้อง ใหญ่กว่าหน้าสาวติ๊กอีก อยากเห็นตอนเพิ่นเป็นไข่เด้เนาะ ไข่เฮากำปั้นไปแล้วรุ่นนี้ หอมมากเลย เนี่ยขาก็นะ ถ้าเบิ่งเด้อ ดอกเดียว ฮึบ ครึ่งตะกร้าแล้ว ลึก มันใหญ่นี่แหละ โอ้โหอะ เดี๋ยวเราต้องไปลุ้นข้างใน เผื่อเจออีกเนาะ จ้า แหกหมานซะก่อนครับ ป๊าด พี้ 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 มันมาฮอดดักหน้าสาวติ๊ก สาวติ๊ก หมู่นี่ก็หมู่ใหญ่ นี่ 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 อยู่ใต้ใบไม้นี่ โอ้ พี้ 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 บ่าวเกณฑ์ มันอยู่ใต้ใบไม้พี้ มันอยู่ใต้ใบไม้ นี่ดิ เป็นปูดๆ อยู่ สาวติ๊กลองเปิดเบิ่งเด้อ เดี๋ยวบ่าวเกณฑ์ลองเปิดมุมนี้ ติ๊กเปิดมุมนี้ ป๊าด โอ้ อ๋อ นี่ดิ ป๊าด นี่ดิ บ่าวเกณฑ์ พี้ มุมพี้กะ พี้ดิ นี่ ป๊าด โอเคดิ ใต้ใบไม้ สาวติ๊ก อุ้ย สวยอะ สวยมากพี่น้อง นี่ สังเกตเบิ่ง นั่นนะ หาเปิดเบิ่งก่อนเด้อ แล้วค่อยเก็บเนาะ จักหน่อยเพิ่นย่างเหยียบ บ่แม่นหยังดอก ย่างเหยียบ หมู่น้ำหลังบ่าวเกณฑ์นี่ โอ้ย ปูน สาวติ๊ก แฮงงาม สิใด พูดดิ ป๊า ด พูดดิ ขาวๆ พูดพี่น้อง มันคือออกไกลๆ กันแท้บัดนี้ อันนี้ถืกฝนขี้ดินแดงกระเด็นใส่ อย่ามัน สิใด เบิ่ง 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 แนมเบิ่งใกล้ๆ มีดอกนึง มันมีดอกนึง สอง สาม โอ้ย มุมนี้ก็เป็นหมู่ ตอนหน้าก็ติ๊ก ติ๊ก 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 ใส่ ติ๊ก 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 ห้วย เหยียบได้ดิ ได้ใบไม้ ป๊าด พี่น้อง มันออกลามเลย นี่ดิ นี่ดิ โอ้ กดไลค์กดแชร์พี่น้อง นี่ดิ นี่ หายเหนื่อยแล้วแบบนี้ เผื่อสิเจอ ตัวใดลีอยู่ขานนี่เด้อ เปิดไม้ จึงวับจึงวับให้เบิ่งหน่อยเด้อ เล่นเถอะตัว สามดอกก็งาม สวยมาก ดอกแข็งๆ อยู่ไส ขาเจ้าอยู่ไส ติดฮากไม้ แม่น นี่นี่ ดอกตะมุตะมิ ค่ะ อ้วนๆ หวานขนาดได้เห็ดปวกอันนี้ งามคักเนาะ งามคักงามแน่ มาแบบนี้ หมู่สุดท้าย หรือไม่ท้ายสุดอาจจะเจออีก ต้องรอลุ้นเผื่อเจออีกเนาะ แม่น แต่ก็เห็ดปวกนี่ขาวเต็มฝ่ามือเลย แต่ก็เต็มป่าดี พี่น้องว่าอยู่สุราษฎร์ออกขนาดเห็ดอันนี้ค่ะ แต่ว่าอยากไปหานำพี่น้องเด้เนาะ ไปก็ได้ช่วงนี้ นี่ ว้าโท้ ครึ่งตะกร้าแล้วจ้ะ ดิ 30 หมู่ มุมนี้ครึ่งตะกร้า ไปสาวติ๊ก เดินหน้าลุยกันต่อ ไปจ้า พากันเจออีกแล้วพี่น้อง เห็ดไข่ เจอเห็ดไข่บัดนี้ เห็ดไข่ดอกสวยมาก เห็ดไข่พี่น้องคนเหนือเอิ้นเห็ดหล่ม เห็ดหล่มหรือเห็ดล้ม โอ้โห สาวติ๊ก โอ้ สาวติ๊กเจอแห้งเถิงตั้งแดง เอาพี่ก่อนไปเลย นี่เลย ดอกสวยมาก เห็ดตะไคร้ ป๊าด มาดอกใหญ่แท้ น่ะ ดี ดอกบักใหญ่เลย ดอกใหญ่ดอกงามขนาด เดินหากันต่อ ติ๊กเจอเห็ดไข่อีกแล้ว เป็นหมู่เลยพี่น้อง สามดอก สอง ผุ่นอีกดอกนึง เนาะ จ้า แล้วก็เจอหลายแต่เก่า แถวนี้ออกหลายได้นี่ แม่น ว้าด ขี้ดิน ขนาด ถ้าเสียงไมค์มีการช็อตการหยังก็ขออภัยนำเด้อพี่น้อง มาแปลงนี้ยามใดเพิ่นมักช็อต โอ้ย โรยแล้วนี่ เหมือนไม่มีคลื่นสัญญาณรบกวนนี่เนาะ แม่น เพิ่นอยู่เทิงเขา ยังมีคลื่นสัญญาณรบกวนเฮาอยู่ เขาได้ทางเดียวนี่ นี่สวยมาก โอ้โอ้ เป็นแต่บ่อนนี่แหละ ไมค์ค่ะ จักมันเป็นหยัง มันอ้าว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 เลยนะบอกพี่เนาะ แม่น เหมือนเราเคยได้เห็ดละโงกแดงน่าจะ ปีนี้ยังไม่เห็นเลย สงสัยเพิ่นจะมีพลังงานบางอย่าง เฮ้ย อาจจะใช่ เพราะมันเป็นแปลงเดียวนี้ ไปหากันต่อพี่น้อง เจอเห็ดไข่อีกแล้ว สาวติ๊ก ถ้าเสียงสาวติ๊กค่อยก็ขออภัยเด้อพี่น้อง โอเคเนาะ ดังๆ เผื่อพี่น้องหน่อยเด้อ จ้า อุ้ย อย่ามันเอาแต่ดอกก็ได้ โอ้ ดอก ฝนแห้งดีได้มื้อคืนนี้ค่ะ เบิ่งจากร่องรอย แม่น น้ำไหลหลาก ตกใส่ดอกเห็ด ให้เอ็ดดอกเห็ดมันอยากโรยช้ำ ครับ เนาะ โอ้ ทางหลังสาวติ๊ก เฮ้ย ก็ดี ตรงนั้นเดี๋ยวบอก นี่นี่นี่ต้นนั้นนี่ โอเค เห็นดอกพูน ที่เห็นดอกนี่ ตะมุตะมิอยู่นี่ เด็ก มันโรยระเบาะ โอ้ ยังแข็งอยู่ ยังแข็งอยู่ นี่ โอ้ ได้กินแกงเห็ดอีกแล้วมื้อนี้ สำรวจกันต่อ สาวติ๊กเจออีกแล้วครับ ป๊าด สุดยอดพี่น้องจ๋า หมู่ใหญ่ หมู่ใหญ่ หมู่นี้ก็ได้ ดักหน้าสาวติ๊กเลยสิ ป๊าด โอเค พุ่นน่ะ ป๊าด ขายาวๆ หมู่ใหญ่ๆ ป๊าด หมู่เพิ่นดันดินขึ้นนี่นะ ดินขึ้นมาเต็มเลย หมู่บักใหญ่ หมู่เดียวนี่บ่ ต้องหาเบิ่งอีกเนาะ จ้า ป๊าด พี่น้อง พุ่นน่ะ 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 มันจักดอกหมู่นี่ เต็มตะกร้าคัก ๆ งามขนาดเลยพี่น้องนี่ อ๋อ งามอีหลี พันดอกไม้เนาะ เต็มกล้องเลย มา เดี๋ยวเก็บกัน ว้าว ขาก็ยาวคักพุ่นน่ะ เห็ดปวกออกมื้อนี้ ปวกออก เห็ดปวกออก พุ่นน่ะ พุ่นน่ะ เฮาสิบ่เอาไปเฮ็ดไว้ก่อนบ่ บ่เข็น เต็มตะกร้าเลยเด้นี่ เต็มตะกร้าเลย นะ เก็บหมู่นี้ก่อน ไปหาหมู่ๆ เพิ่นก่อนเนาะ ป๊าด ป๊าดคู่ดอกเลยสาวติ๊กก็ได้ อันซอน อันซอน อันซอนเห็ดปวก นี่นะ หมู่นี้ขายาวเนาะ ขายาว หมู่ที่บ่าวเคนเจอหมู่ก่อนหน้าขาสั้นๆ นี่ เออ ทุกเบิ่งขา สาวติ๊กเจอสวยเนาะ ขานางแบบ อ๋อ ที่บ่าวเคนเจอค่ะ ขาสั้นๆ ขาสั้น ๆ อยู่ข้างล่าง ดิ เอาย่างเบิ่งก่อน เอาไว้ ยังมีอีกอยู่บ่ อีกจักหน่อยก่อน เผื่อมันคือของบ่าวเคนเมื่อกี้นี่เดี๋ยวที่แบบ ลามไปเลยเนาะ ลามไปเลย ต้องเบิ่ง ต้องเบิ่ง รอบๆ แถวนี้บ่เห็นเพิ่มเนาะ แต่เฮาก็สิเอาเห็ดไปไว้รถก่อนครับ เพราะว่าต้องเข้าไปข้างใน ถ้าเผื่อหมานเจอหลาย มันสิบ่พอใส่ เฮาสิบ่มีที่ใส่ นี่ หมานคือเก่าคลิปนี้ครับ จ้า แต่ถ้าเกิดข้อผิดพลาดอะไรในคลิปเนาะ จ้า หรือว่าเสียงช็อตเสียงหายก็ต้องกราบขออภัยไว้ ณ ที่นี้เนาะครับเนาะ เอาครับ คลิปนี้ขอฝากเพียงเท่านี้ก่อนครับ ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้หน่อยด้วยครับ แล้วพบพ้อกันคลิปหน้า คลิปนี้สวัสดีครับ สวัสดีจ้า เดี๋ยวมาตามลุ้นกันต่อครับ